กองอำนาจมันหลาย แต่บ่ากองเฮาต๋ายบ่ได้ไปตวยสักลอง แม่น อู้ถูกนะแม่เนาะ จริง แม่นนะเจ้า ละเนาะ เงิน เงิน เงินน่ะมีอำนาจล้นฟ้า ตกใส่หิน หินก็อ้าน ตกใส่หญ้า หญ้าก็ต๋าย ตกใส่สาวจี๋ คันหูวุ่นวาย ตกใส่แม่ม่ายยังนอนแบเส้นแบน ดุ ตกใส่นักร้องเขาฟังลัวกระโปรง ตกใส่สาวรำวงเป๋นเด้งแงะเด้งแงน ตกใส่ไม้ต้อนก๋ายเป๋นไม้แป้น ตกใส่เถียงนาแวน มันก๋ายเป๋นลาบควาย โอ้ คนมีเงินนี่จะกิ๋นหยังก็ได้น้อยเนาะ โอ้ ธรรมดากับบ่าเดี่ยวสมัยนี้เงินเป๋นใหญ่เหรอ เจ้า คันสูบ่มีเงินสูใค่อยู่เฮือนยังเปิ้นนี่จะได้อยู่ก่อ กึ๊ดผ่อ บ่ได้อยู่ แม่นก่อ เจ้า นะ เงินเป๋นใหญ่ยุคนี้ เงิน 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 ใผบ่กิ๋น ใผบ่ใจ๊ บ้านสันป่าดำว่าบ่มีความหมาย เมื่อหัวที่จะเอาไปฝากป้อจาย หื้อเอาไปฝังดิน เจ้าก็กั๋วปวกคืน ฝากธนาคาร ก็เปิ้นหันเลขบัญชี จะเบิกมาสร้างเจดีย์ดอยเต่าเก่าหยังลึง แม่นแล้ว แต่ว่า วัดดอยเต่าหลวงนี่อ้ายเปิ้นแป๋งหยัง จะไปจ้วยเปิ้นสร้าง จะเบิกมาสร้างเจดีย์ วัดบ้านเฮาหมดลึง จะไปงงกำสึงมาหากิ๋นนะตวยกั๋น ก่อนว่างาพันนะนี้ตั๋วมีเงินมีคำ คนนะมีเงินยังมาซอฮับจ้าง ตั๋วยังบ่อยู่บ้านนะ ตั๋วยังบ่อยู่จ้องนะ นับเงินนะนับทอง เป๋นเยอะเป๋นยัง อาชีพจ้างซอ หากิ๋นนะฮับจ้าง กูยังบ่หันมึงรำมามึง มันก็ปอมีพ่องเนาะป๋าแนวเนาะ ปี๋แล้วไปซอได้สตางค์ 700,000 ก่อเน่อ 700,000 นี่เงินสด เป๋นหนี้เปิ้นนะก่ะ เอ๊ะ ก็มาว่า ตี้จริงอะจ้างซองอะกิ๋น กิ๋นอะติ๊กติ๊กอะงา ชิบมาอย่างนี้มันก็ตึงอะหิวโหย เข้าต๋าสาแต่มันออกต๋ากุย ฐานะบักร่ำรวยเหมือนปี้น้องจาวบ้าน ปะเหล้าไอ้จะซัด ปะนัดไอ้จะดม ปะหอยไอ้จะงม ปะนมไอ้จะฟัน มันจะเยียะก่ะ ถ้าเฮามีเงินนี่เยียะได้ทั้งนั้น สมมุติพันนี้ละเจ้ามีเงินสักล้าน เจ้าจะดูดตั้งใจ๋ต๋ามประสงค์ เจ้าจะอาบน้ำแร่ เจ้าจะแจ้น้ำนม จะซื้อยกทรงเอาวาโก้เข้าใส่ ถ้าฉันรวยละจะสวยให้ดู รับรองเลิศหรูเอาอย่างนางสาวไทย ต๋าไม่โตหมอก็ทำไม่ได้ เอาคิ้วไม่มีหมอก็สักให้ได้ จมูกแบนๆ หมอก็ทำไม่ได้ เอาปากไม่งามหมอก็หยิบให้ได้ เอาโหนกไม่มีแป้งแก่นใหญ่ๆ เอาโก้นไม่มีเอาสำลีเข้าใส่ ถ้ารูกว้างๆ หมอก็หยิบเข้าได้ เจ้าจะเปลี่ยนผัวใหม่ เอาวันไหนชาวโคน อุ้ย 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 ใจ๋บ่ดี ไปหุยอะลำเหลือพันนี้ มันสีมันบ่สุด ไอ้ เอามันสุดๆ ไปเลย มันฮ้อน ถ้าฉันรวยละจะสวยให้ดู น้องจะจี้หูหื้อมีหูตั้งก๋าง สมมุติพันนี้น้องมีเงินมีคำ อย่าซื้อต่างหูคำใส่สองหูเต้าอั้น ก๊าก็บ่ดี ขายก็บ่ดี ก๊าก็บ่ดี ขายก็บ่ดี ข้าเจ้าจะไปขาย ขายอะไร ขาย ขายหยัง ขายแว่น ขายหวี หวีผมนี่นะ อ๋อ เออ ขายแว่น ขายหวี ก่ำลังว่ามีเงินหลาย โอ้ เศรษฐกิจนี่จะได้ขายวะ ขายก็ให้เอาไปขายแป้ง ขายถูกเหลือเปิ้นหน่อยอัน 5 บาท อ๋อ ขายไปเนาะ เจ้า ขายไปอัน 5 บาทนี่แม่ ก๋านก๊าก๋านขายจะขยายลักทรัพย์ จะได้ขี่ปิ๊กอัพ จะได้ขับรถเก๋ง ได้ตั๋วเป๋นเมียจะดูตั้งเป๋นเอน เปิดแอร์ฟังเพลง แอ่วเหนือแอ่วใต้ เจ้า ผัวจ้างเซาะ เอาเมียจ้างซอ ก่อนว่ามีเงินปอจะแป๋งบ้านหลังใหม่ ถ้าว่าพันนี้อีน้องไปเป๋นเมีย ไอ้จะแป๋งบ้านทรงไทยหื้ออีน้องพันนี้ เอ็นแล้วอีกอ่ะ อันคนอย่างเงี้ยเขาจะเอาเป๋นผัวอีแม่ เอาอย่างต้านเจ้านะครับ ตึงเจ๊พิมพ์ อู้ต๋ามความจริง จ๋นปอเป๋นเศรษฐี ก่อนไอ้ได้เมียจื้อน้องพันนี ไอ้จะแป๋งบ้านเอาเป๋นห้องเป๋นห้อง อะโหล ห้องน้ำก็มี เจ้า ห้องนอนก็มี เออ ห้องครัวก็มี เออ ห้องพระ ก็มี ห้องน้ำก็มี ห้องว่ายน้ำก็มี น้ำอุ่นก็มี น้ำเย็นก็มี น้ำฮ้อนก็มี เปิดก๊อกช่อยหีหมอยหยีช่องปอง ว้าย ไปว่าอั้นนะ โอ๊ยตา อุ้ยหนอ คนกะลี่อะ มาเปิดก๊อกช่วยกะลี่ หมอยหยีช่องตอง หมู่ปี้หมู่น้องจะปากั๋นเล่าขวัญ เปิ้นมีเคล็ดลับเลยมีสมบัติหลักฐาน ใช่ปะ จะอู้หื้อฟังมาเป๋นกู้สร้าง ผัวก็ขยันเมียก็ขยัน สมบัติหลักฐาน มีเงินหลายล้าน ครับ จ้วยกั๋นแป๋งจอง จ้วยกั๋นแป๋งบ้าน เสี้ยงไป 4 ล้าน บ่ได้ โอ้ อันนี้บ่ใจ้รวมเฟอร์นิเจอร์ตังในเนอะ บ่รวมเจ้า ไอ้จันติมเจ้า ผัวก็หาปันมาเมียก็ฮิ เจริญวุฒิ บ่มีสมบัติหลักฐาน ผัวก็ขยันเมียก็ขยัน เก็บเงินคำเอาไว้แป๋งบ้าน เปิ้นว่าผัวบ่นับยำเมีย เงินมีเต็มเมียก็บ่เขินบ่คา เจ้า แต๊กะ แต๊กะ จี หั้นละเนาะ เปิ้นว่าผัวใจ๋ดีมาได้เมียใจ๋พระ มีความมามานะ ก็ขยันนะขันแข็ง มาจ้วยกั๋นสละงานนำบางปาแห่งเก็บ เอาเงินแดงนะผสมกำน้อย เก็บเงินร้อยก็ผสมเงินปัน เพราะเปิ้นขยันตึงบ่ได้ยะต่ำก้อย เปิ้นว่าผัวเมียบ่เจ๊งเรื่องย่อยๆ เซ้ยกั๋นนะเก็บเงินนะเก็บมา เปิ้นว่าผัวเมียก็สามีมานั่งมีวิริยะ ก็ขยันนะขันแข็ง สละงานนำบางปาแห่ง อนาคตของมีตังหน้า ผัวก็ดี เมียก็ดี อยู่กั๋นหลายปี๋ ขายขายก้าก้า แม่นละเจ้า เปิ้นจ้วยกั๋นแต๊ จีมละเนาะ แป๋งบ้านบ่าเดี่ยว บ่าเจื้อว่าของย่อยๆ เสี้ยงสตางค์เป๋นร้อยเป๋นล้านเป๋นแสน บักแก้วไฮโล ตึงบ่หื้ออายแตก ข้าเจ้าจะจัดแจ๋งเงินเป๋นสี่ส่วน ไปอยู่ตวยกั๋น บ่มีเรื่องฮ้ายเรื่องเสีย อยู่เป๋นผัวเป๋นเมีย จะมีกำม่วนกำม่วน ครับ ข้าเจ้าจะแบ่งเงินเอาไว้เป๋นสี่ส่วน มันจะม่วนตึงผัวตึงเมีย เป๋นว่าต้าน อบต. กับเจ๊พิมพ์นี่เปิ้นได้สตางค์มาแล้วเปิ้นเอาแบ่งไว้เอง แม่นเจ้า แบ่งสตางค์เป๋นสี่ส่วนตวยกั๋นเนาะอ้ายเนาะ อ๋อ ต๋าหลวงมันก็ฮ้องตึงได้ก็บ่ได้ ต๋าใบ้มันก็ฮ้องตึงเสีย เมียนับถือผัว ผัวนับถือเมีย เงินทองเปิ้นมีเต็มบ้าน เงินแบ่งสี่ส่วนเป๋นสี่ประก๋าน จะอู้หื้อฟังมีเป๋นหลืบเป๋นจาน จี หั้นละเนาะ ผัวเป๋นคนหัง เมียเป๋นคนฮี จ๋นจังเริญวุฒิก็มีหลักมีฐานะ จ๋นได้แป๋งห้องเฮือนงาม เป๋นว่าได้เงินแบ่งไว้เป๋นสี่ เจ้า หลวงมาบอกว่าเงินสี่ประก๋าน ไอ้ก็ตึงใค่ถามแม่จ้องปายกี้ สำหรับเจ๊พิมพ์เอาเงินมาแบ่งสี่ แล้วเปิ้นเอาไปเยียะหยังอันใด อ๋อ อันตี้สี่อย่างนี่นะเจ้า เปิ้นจะแป๋งบ้านใหม่ต้องเอาเงินแบ่งสี่สอง นางจ้างปี๋ไงยังบ่เข้าใจ๋ เงินสี่ส่วนเปิ้นทำมาก้าขาย เอาแบ่งจะใดจ๋นได้แป๋งบ้านนะ หากว่าได้เงินเอาแบ่งสี่ประก๋าน ไอ้ปุนดีใค่ถามเคล็ดลับเปิ้นนั้น อ๋อ เดี๋ยวน้องจะอู้หื้อฟังเนาะ ป้อแม่ปี้น้องเจ้า แบ่งอย่างใดบ่ฮู้ เงินส่วนตี้นึ่ง เฮาเอาไปไล่นา เงินส่วนตี้สอง เฮาอ้ายเอาไปฝัง บ่าอ้ายจันติ๊บ ถ้ามีเงินมีคำ ส่วนตี้สาม เฮาไปใซ้หนี้เก่า เห็ดถอบออกก็ละบ่าพา เก็บละเอามาแก๋งใส่ใบละบ่าเมา เงินส่วนตี้สาม เอาไว้ใซ้หนี้เก่า แล้วลวดเอาเลี้ยงงูเห่าจงอาง สตางค์สี่ส่วนนี่นะ สี่ส่วนเจ้า บ่เจื้อไปถามต้าน อบต. จอได้เลย เออ เจ้า อย่างตี้นึ่ง เอาไปไล่น้ำ อย่างตี้สอง เอาไปฝังดิน อย่างตี้สาม อย่างตี้สาม ใซ้หนี้เก่า อย่างตี้สี่ อย่างตี้สี่นี่สำคัญ เอาไว้เลี้ยงงูเห่าจงอาง อ๋อ กะเงินส่วนตี้นึ่ง หื้อเอาไปไหลน้ำ เงินส่วนตี้สองก็หื้อเอาไปฝัง ใส้นี่เก่าก็ตึงดีตึงงาม ข้าจะบอกจันทิพย์ปี้อ้าย ส่วนตี้สี่ข้าจะบอกหื้อสูก็เอาไว้เลี้ยงงัว หื้ออ้ายจ๋ำเอาไว้ จี มีสี่อย่างเต้านั้น เงินส่วนตี้นึ่งเปิ้นเอาไปเยียะไหลน้ำ ก่อนมาเยียะอย่างนั้นมันบ่ดีฉิบหาย อี่น้องอภันนี่ยังมาเง่าเหลือควาย จั่งซ้อนะอี่ได้กิ๋นข้าวเสียข้าว บ่ากองได้เงินมันเอาจ้งน้ำไหล เยียะจะได้บ่เหมือนเฮาแต๊เล่า อี่น้องอภันนี่มากิ๋นข้าวเสียข้าว ได้เงินเอาไหลน้ำมาไหล อ๋อ ข้อนี้ก็สำคัญเด้อ น้องจะอธิบายหื้อฟัง อ้ายจันทิพย์เจ้า เงินส่วนตี้นึ่งหาว่าเอาไหลน้ำ ก่อนว่าเยียะอย่างนั้นมันบ่ดีฉิบหาย กำกึ๊ดนะแม่ญิงอย่างปอบ่าไง คนนะอย่างได้กำกึ๊ดนะมันสั้น ได้เงินได้ทองบ่เอาเก็บไว้ตังใน จ้างซ้อ อี่นายจะเอาไปไหลน้ำ จีบละเนาะ ส่วนตี้นึ่งตี้เอาไปไหลน้ำ คนเหงาลำบ่ฮู้หัวฮู้ตี๋น จะเต๊ะเตรียมไปเอาไปใจ๊มื้อซื้อกิ๋น เลี้ยงคาบเลี้ยงคิง ลูกน้อยห้อยค้าง อย่างตั๋วเป๋นป้อจายไปกิ๋นเหล้ากิ๋นยา ปิ๊กเข้าบ้านมาบ่ได้ประโยชน์สักอย่าง จะเต๊ะเตรียมไป เหมือนเอาเงินไปขว้าง เหมือนเอาไปไหลน้ำ บ่ได้ อ๋อ ยาย เอาเงินนี่ไปกิ๋น เจ้า ไปซื้อกิ๋นข้าวกิ๋นป๋า แม่น กิ๋นเหล้ากิ๋นยา แม่นละเจ้า บ่มีประโยชน์อี้ โอ้ เอาไปขี้ไหลน้ำบ่ได้อะ โอ้ บ่มีประโยชน์ ขึ้นบ้านใหม่เปิ้นยังเลี้ยงอ่ะ อ๋อ อันนี้เปิ้นเลี้ยงแขกผู้มีเกียรติ โอ้ ก็คนบ่มีเกียรติบ่กิ๋นบ่ได้อะ โอ้ กิ๋นได้หมด แล้วมันบ่มีประโยชน์จะใด ปื๊ดก็ซื้อเบียร์ ปื๊ดก็ซื้อข้าว เอาเลี้ยงคาบเน่าเปื้อบ่หื้อเฮาต๋าย ฟังกำกิ๋นแล้วมันก็จั้งฉิบหาย กึ๊ดหาตางต๋ายก็บ่ใค่กึ๊ดใค่ซัง กิ๋นติ๊กติ๊กก็กิ๋นเข้าไปก็บ่ได้ เจ้าจะเต๊ะเตรียมไปก็เหมือนเอาเงินไหลน้ำ โอ้ บ่แต๊ บ่แต๊ เรื่องนี้บ่แต๊ หั้นละเนาะ ตั๋วว่ากิ๋นเหล้านะบ่มีประโยชน์ เฮาบุญดีใค่โขดเนาะปี้น้องตังหลาย เปิ้นตึงกิ๋นกั๋นตึงแม่ญิงป้อจาย งานขึ้นบ้านใหม่ขาดบ่ได้คือเหล้า อ๋อ กิ๋นฮ้ายมันก็ฮ้าย กิ๋นดีมันก็ดี ถ้ากิ๋นบ่ดีก็เป๋นก้างน้ำเง่า อ๋อ บ่เหลือนะสะลาเปิ้นจะก่อนะพระเจ้า เปิ้นก็ยังเอาเหล้าใส่ขันตั้งขันตั้ง อ๋อ อ้ายว่าเหล้านี่มีประโยชน์เนาะ ประโยชน์ก่ะ อ๋อ เปิ้นว่าเหล้า เหล้า เหล้า แต่ก็มีประโยชน์ เฮาบุญดีใค่โขดเนาะปี้น้องตังหลาย เหล้า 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 มันสำคัญนะมอกใด ลำปูนเจียงใหม่เปิ้นกิ๋นกั๋นนะตั๋วฮ้อง อุ้ยมึงต๋ายเป๋นผี เขาเอาจี่บนเตา อุ้ยมึงอะได้เผาก็ย้อนขี้เหล้าล่อนๆ แม่นแล้ว อันนี้ถูกใจ๋ขี้เหล้าเว้ย มันมีประโยชน์จะใดเหล้าอะ อ๋อ ก๋านเหล้าแต๊นี่มันก็ฮ้องอะดีตึก เป๋นแต่กำกึ๊ดนะคนเอามากิ๋นกั๋น คะแนนกิ๋นเหล้าบ่ทำตั๋วลุงลัง บ้านเธอบ้านฉันใส่วันละห้าจอก เอาหดนะคนใบ้ก๋ายเป๋นนะคนลวก เอาหดนะคนดักละก๋ายเป๋นคนวอก บ่าอ้ายจันติ๊บกิ๋นมอกสี่ห้าจอกกะเดี่ยวแกนบ่ากอก จะแม่นออกเตียวลิง ว้าย มันแม่นออกนี่หยังหั้น มันก็เหี่ยว ว้าย มันมีประโยชน์ หดลิ้นมันก็งอ หดต่อมันก็ต้วง กิ๋นมอกมันม่วน มันอย่าไปเป๋นหยัง กิ๋นเหล้ากิ๋นเบียร์ กิ๋นมอกมีก๋ำลัง กิ๋นหื้อจ้างกิ๋นอู้ หื้อจ้างอู้ กิ๋นไปเต๊อะ เหล้ามันมีดีกี่ ถ้ากิ๋นแล้วบ่จดหนี้เมียจะหนีตวยจุ๊ เออ ป่อยมันหนีไป แตงดังเหีย โอ้ มันบ่ใจ้ควายลูก เปิ้นว่าเหล้า เหล้า เหล้า ว่าของมันมีงี้ในขวด ก้นเฮาบ่ถอกหวด ตึงบ่มีปัญหา จ้างซอบ่กิ๋นเหล้า มันบ่เข้าตำรา เปิ้นสืบมากั๋น บางอาเจนเหมาะเจนม่อนนา ตูบเอ๋ย ตูบมาเฮือน จะยุบมาละเป๋นตูบมงต่อ อันละว่า เป๋นจ้างซอบ่ได้แป๋งเฮือนใหม่ ไอ้เป๋นจ้างซอบ่ได้แป๋งเฮือนใหม่ ซอได้เต้าเมื่อได้ใช้วันสามต้อง โอ้ สามต้องก่อน แก้เจ็บแอว นั่งรถเมิน เออเฮอเอย สาวเอิงเฮอเอย เออเฮอเอย สาวเอิงเฮอเอย เออเฮอเอย สาวเออเฮอเอย ไอ้บ่ใจ้เกยกิ๋นเหล้าอย่างป้อตั๋ว ก่อนว่าได้ง่ายจันตี้ไปเป๋นผัวพัน นี่บ่ต้องกั๋วจะได้ผัวขี้เหล้า เมื่อเจ๊าไอ้เซาะกิ๋นยา พอค่ำลงมาละปากั๋นน่ะกิ๋นเหล้า เมื่อคืนฉันลิดเหมือนนกจันทร์ แต่ว่าเมื่อวานกูเหงาเหมือนนกเก๊า ว้าย 3 วันน้ำบ่ได้อาบ 3 วันน้ำบ่ได้อาบ ขี้เหล้าหมักลาบกูบ่มักยำเต้า อันละว่า เอ้า ดื่มนะหื้อมันจ๋นเมา ชา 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 เมาแล้วเซาะหาเมียเฮา เซาะหามันนี่หยังอ่ะ ดื่มนะหื้อมันจ๋นเมา อันละว่า เมาแล้วเซาะหาบ้านเมียเฮา โอ้ ดื่มนะหื้อมันจ๋นเมา อันละว่า เมาแล้วสดเข้าห้องน้องเมีย โอ้ ไม่เทไอ้ ดื่มนะหื้อมันจ๋นเมา โอ้ย โอ้ย เมาแล้วตกก๊อกก๋างแม่เมีย โอ้ ตาไอ้ อย่าไปเยียะอี้นะ ตี้รักจ๋า อันนี้ แม่มัน เดี๋ยว อันนี้แม่คิงนะ แม่ไหน แม่เมียคิงนะ โอ้ย แต่แม่ แม่ อย่างอี้ล้ำเหลือเป๋งต๋า อี่แม่ว่าข่อยไปกิ๋นลักล้ำไปเต๊อะ โอ้ โอ้ เรื่องเล่าเรื่องยา แม่ถ้าย่อยเฮานะ แม่บ่ใจ้เมียเฮา ลักกิ๋นมอกใดปะล้ำปะเหลือ โอ้ ผมไปกิ๋น ผมไปกิ๋นกับเจ้าหมู่เจ้าฝูงผมปู๊น ไปกิ๋นกับเจ้าหมู่เจ้าฝูงตี้ไหน โอ้ ผมไปกิ๋นบ้านปู๊น ต้าน ส อบต. ปู๊น เปิ้นเลี้ยงเปิ้นเลอะ ส อบต. จ. ปู๊น อ๋อ กำแรกผมบ่ใจ้กิ๋น บ่ใจ้กิ๋นแล้วยายมาเถิงเมาอย่างอี้ได้ โอ้ แม่บ้านเขาเอาตืดก่ะ โด้ โห บ่ตันได้กิ๋น แต่อย่างอั้นล้ำเหลือ อาจ๋ารย์ติ๊บ เข้าบ้านมาก็ยังเมาอั้นล้ำเหลือ อ้ายเหย อ้ายบอกว่าอ้ายอย่าไปเยียะก๋านเซาะสตางค์อี้ยา โอ้ เซาะมาหยังสตางค์อะ ตึงวันนี้เซาะมาหยังสตางค์ โอ้ แล้วบ่เซาะแล้วอยากกิ๋นไหน เอาตี้ไหนอย่างยาย โอ้ ก็ตึงวันนี้บ่ใจ้กิ๋นสตางค์ลูก กิ๋นเหล้าลูก โอ้ ก็เหล้าก็ต้องเอาสตางค์ซื้อลูก โอ้ บ่ซื้อลูกเหล้า ใผว่าเอาสตางค์ซื้อเตื้อ แล้วไปกิ๋นไหนฮะเนาะ โอ้ หาไปแปะเปิ้นมาตลอดอะ โอ้ โอ้ อี่แม่อี้ล้ำเหลือ สูอย่าไปย่อย บ่ย่อยได้ยาย สูบ่ถ้ามาสอนข้าเงินสี่ประก๋าน แปดประก๋าน แสนประก๋านเนี่ย โห มันเป๋นตาสู เป๋นตาข้าอย่างยาย เป๋นเมียนะสูหองย่อยล้ำไป ก็ยังบ่ผ่อตั๋วอย่างเจ๊พินห้ำ เปิ้นนี่ยายเจ้า เปิ้นย่อยตี้ไหน เปิ้นอู้ผัว เปิ้นอู้ม่วนจาวานน่ะ สูเนี่ยข้าไปฮับจ้างฮับแจ้งตึงวันเนี่ย เออ ปิ๊กเข้าบ้านมาน้ำเย็นแก้วนึ่งข้าเกยได้กิ๋นย้อนง่อ เอ้อ ก็ข้าอยากกิ๋นน้ำเย็นก็ยังบ่ไปเปิดเอาน้ำหม้อฮะหนู น้ำหม้อน่ะ เออ ปออู้อี้นะ ปอต๋ามใจ๋ ละหน่อยเปิ้นเนาะ อันแหละ อันแหละ เปิ้นมีก๋องเชียร์ก้อยเจ๊พิมพ์ โอ้ มาจ้วยเปิ้นละกั๋นว่าป๋าหยังก็เนี่ย หันกูเป๋นขี้เหล้าเมายาเนี่ยมึงเฮ้ย เออ ก่อนบ่เอากู กูบ่ใจ้ง้อเน่อ สาวสันป่าดำเขาได้กูเป๋นสาวบ่เน่อ ใผ ใผตี้ไหนใค่ได้ตังไทย ปู๊น ตังโฮงครัวปู๊น อ๋อ ตังโฮงครัวเนี่ย อ๋อ ขอประกาศบอกปี้น้องตังโฮงครัวนะเจ้า โด้ ตี้เปิ้นโห่ใส่จ๋านติ๊บหั้นนะ ใผใค่ได้จ๋านติ๊บนะ ฟังเฮาเพนเน่อ อี่แม่เหย ฟังเน่อ แม่เลี้ยงฟังเน่อ นึ่ง รวยก็บ่รวย ธรรมดาอาชีพจ้างซอ สอง หยัง ก็น้อย โด้ โห ใบลอยไปรอบๆ โด้ นึ่ง รวยก็บ่รวย สอง สอง ควยก็น้อย โด้ สาม สาม หมอยก็นอก บ่ธรรมดาก็เป๋นแขกลูก สี่ บักก็เหี่ยว ธรรมดา ห้า เยี่ยวก็บ่ป๊นหัวเข่า หก เด้าก็บ่เมิน โด้ เจ็ด เงินก็บ่มี สุมาเต๊อะ หก ขี้กูนี่ อี้ เอ้า ว่าหื้อเปิ้นบ่ซ้ำง่อนตั๋ว โห มันเป๋นใด คนอย่างอี้เปิ้นฮ้องว่าลวกใส่ตั๋วเอาหัวเข้าห่ม อ๋อ สูว่าหื้อป้อจายนี่ว่าได้สะปะละสูมันดีมอกใด ดีก็บ่ดีอย่างใด ลองเต๊อะ โอ้ เป๋นเมียแตนตี้จะผ่ออย่างจาวบ้านจาวจองกับปากม่วนจาวหวาน ปฏิบัติปัดปูดูแลลูกผัวหื้อทั่วหื้อเถิง เปิงบ่ได้อยู่เฮือนใหม่อะเปิ้นเนี่ย โห แล้วสูมันดีมอกใด ดีกะ ก็นึ่ง นึ่ง งีบก็โซะเหม็นส้ม เออ มันบ่ได้สระผม เอา งีบเหม็นส้ม สอง นมก็ยาน สาม คางก็บ่เก่ง สี่ เด้งก็บ่ดี ห้า ก็บ่ยุ้ม อะหยังก็ สี่ หืม หูกะ หืม หู หืม เฮ้ย มาเด้อ หาดูมาหาบ่ว่า บ่ว่า อุ้ย ใจ๋ขึ้นแม่ อ๋อ แล้วอันสุดท้ายลูก หูก็บ่ยุ้ม อย่างสุดท้ายนี่สำคัญ สำคัญอะหยัง อยู่ตังลุ่มอย่างเดียว อ๋อ ปะโธ่ แต่ก่อนเอากั๋นใหม่ ปะโธ่ โธ่ โธ่ ฟังเสียงงิ้วสาวน้อยนี่นะ พะนีนี่ป้อ ไปโซตวยกั๋นเวียงแหง เฮาป้อเมา เสียงงิ้วมานา ปะโธ่ เจ้าใค่งิ้ว เจ้าเจ็บต๊องน้อย เจ้าขออนุญาตไปงิ้วเน่อ เป๋นใดอะ เฮาไปลักฟังเสียงป้อเลี้ยงเหย ปะโธ่ อย่างก้องงิ้วนี่ แห่นะ พันลงขี้ทรายไปซอกปุ้น ชิง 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 ปะโธ่ อันนี้งิ้วสาวเอ้ยเนาะ โอ้ ม่วนเนาะ บ่ากองท่องตวยกั๋น เอาเข้า เอาเข้าสัก 5-6 ปี๋เปลี่ยนแล้ว หั้น ปะโธ่ เสียงยังเปิ้นงิ้วใส่สังกะสีนี่ ใหญ่แหมหม้อ อ๋อ นั่นมันตะปาแตกกะอ้าย มาลุนนี่ซ้ำหายอะ หั้น ตึงบ่ได้เนี่ยสักอย่างอะ นี่หยังหม้อ บ่ากองมันง้างซี้นมางิ้วนะ จันติ๊บ จันติ๊บ เจ้าใค่งิ้ว ขอเฝ้าเจ้ากำเน่อไอ้เนาะ ปะโธ่ เปียซี้นตังหน้ากับตังหลังไอ้หรอ อีน่ะ โอ้โห มันตึงบ่ดังอย่างสักอย่างเน่อ มันเยียะอ้าย โห มันตึงอย่างฝักบัวโหดผักกาดนี่แม่ มันตึง ว่าล้ำไปลูก บ่ากองงิ้วเสร็จอี้ฮัลโหล เอ๊ะ เตียวขึ้นรถอี้ลูก ฮ่า ตึงบ่ใค่ได้ เออ ปะติเต๊อะ เปิงง่ายจันติ๊บ เปิงว่าต๋ำตี๋นซี้นนี่หยังมาสาบอะหยังอ่อยๆ ไปว่าเอาถูไปต๋ำเนี่ยเนาะ โอ้ ถูไปต๋ำวันนี้ โอ้ บัดแล้ว เจ้า สูว่าเงินตี้เปิ้นแบ่งไว้นี่นา แม่น อย่างต้าน ส อบต. แบ่งไว้นี่นี่สี่ประก๋าน สี่ประก๋าน ประก๋านตี้นึ่ง ประก๋านตี้นึ่งเปิ้นฮ้องว่าเอาเงินไหลน้ำเจ้า อี่ป้ออี่แม่เหย ไหลน้ำนี่หมายความว่าจาใดครับ โอ้ เอาไปจ่ายมื้อซื้อกิ๋น สะปะสะปัน เลี้ยงคาบเหน้าตั๋วเก่า ซื้อข้าวกิ๋น ซื้อของกิ๋น ซื้อเครื่องใจ๊ ซื้อสะปะสะปัน อ๋อ แต่สมมุติว่าถ้าเอาซื้อกิ๋นเหล้ากิ๋นยา ถ้าแบบมีก๋านมีงานนี่มันเป๋นหยัง เออ บ่เป๋นหยัง เปิ้นเอาไว้เป๋นเครื่องต้อนรับแขกผู้มีเกียรติ แม่นละเจ้า แต่ถ้าอย่างจันติ๊บนี่ อย่างถ้าอ้ายนี่บ่มีก๋านบ่มีงาน บ่ได้เยียะเวียกเยียะก๋านหยัง กุ้มก็เอาสตางค์ไปซื้อกิ๋นเหล้ากิ๋นเหล้านี่ เปิ้นเต๊ะเตรียมไปว่าเหมือนเอาไปใจ๊หื้อมันเสียผลประโยชน์ แม่นละเจ้า เสียผลประโยชน์บ่ได้ อ๋อ เออ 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 เจ้า เข้าใจ๋ละ เข้าใจ๋ละ เนาะ เออ เออ อธิบายหื้อมันชัดเจนก่ะ เจ้า จะไปอู้หยังหื้อมันกำกวมก่ะ เจ้า หาว่าเปิ้น โอ้ กิ๋นเหล้านี่เหมือนเอาไปขว้างน้ำ มันบ่ใจ้ มันบ่ใจ้ขว้างน้ำ ถ้าขว้างน้ำมันนะ กูไปเมาจะได้ เอาขว้างลงขี้ปุ๋มอะเนาะ โอ้ มันยังมีต๋ามเส้นเลือดเนี่ย อันนี้ก็อยู่ในเส้นเลือดเมินน่ะ เงินส่วนตี้นึ่ง หาว่าเอาเงินไหลน้ำ ก่อนมาเยียะอย่างอั้นไง ตึงบ่เข้าใจ๋ หั้นมียกตั๋วอย่างป้อใจ๊ ใจ๊มึงซื้อกิ๋นกะตึงบ่นาค่ำเจ้า บึดก็ซื้อจิ๊น บึดก็ซื้อป๋า บึดก็ซื้อกิ๋นยา บึดก็ซื้อกิ๋นข้าว บึดก็ซื้อยา บึดก็ซื้อเหล้า เพราะเอาเลี้ยงคาบเหน้าตึงวัน เงินส่วนตี้นึ่งเปิ้นเอาไปไหลน้ำ เงินส่วนตี้สองหาว่าเอาไปฝัง เจ้า กำกึ๊ดแม่ญิงมันยังมาหน้าจัง เอาเงินไปฝัง ปวกมันก็จะขึ้นฝากธนาคาร จะหันเลขบัญชี ดีบ่ดีปวกจะกิ๋นหมดลึง โอ้ ข้อนี้ก็สำคัญเน่ออี่แม่เน่อ เอาเงินฝังดินมันก็จะ ก็ก๋ายเป๋นผู้ทรงเฝ้าทรัพย์อะก่ะ ใจ้จะได้ ก้นอย่างจันติ๊บนี่ใผตึงบ่ใค่คบ บ่ใจ้ว่าเอาเงินปกกันแล้วก็เอาไปฝัง จะเต๊ะเตรียมไปเอาไปทำบุญสุนตาน จะเต๊ะเตรียมไปก็เอาไปบริจาค บูรณะกับปฏิสังขรณ์ ครับ แป๋งหอกองโฮงฉันพระธาตุ เตื้อปัจจัยอันใดก็วิดก็ขาด เปิ้นเอาไปซื้อปูนซื้อทราย ซื้อเอาไปไหน เอาไปแป๋งบูรณะปฏิสังขรณ์ แป๋งธาตุแป๋งเจดีย์เอาไว้ในวัด ไอ้จันติ๊บ เอาไปทำบุญ เอาไปทำบุญ แม่นละเจ้า อ๋อ เงินฝังดินนี่น่ะ เพราะทุนนะทรัพย์มันบ่นัก เงินกับวัดมันก็ซ้ำบ่หลาย บึดก็ซื้อหิน บึดก็ซื้อทราย บอกหื้อป้อจายอ้ายอย่าไปกึ๊ดสั้น บึดก็ซื้อทราย บึดก็ซื้อหิน เฮาจะปบความจริงเมื่อต๋ายไปแล้วนั้น อ๋อ เงินส่วนตี้สองนี่เอาแบ่งทำบุญ แม่นละเจ้า ละน้อง เงินส่วนตี้นึ่งก็ว่าเงาไหลนะ มาเงินส่วนตี้สองบอกว่าเงาไปฟัง จะยกตั๋วอย่างยังมีกั๋นนะ มีงานทำบุญสุนตานมาร่วมเป๋นเจ้าภาพ วัดสันป่าดำมาจัดงานประเพณี เจ้าภาพนะบ่มีปัจจัยมันขาด สอง อบต. ไปร่วมเป๋นเจ้าภาพมาสร้างองค์พระธาตุเจดีย์ แม่นละเจ้า เตื้อไปฮ้ายไปฮอมวัดเฮา ฮับเป๋นเจ้าภาพกฐินผ้าป่าเยียะเจ้า วัดวางงารามมาทำบุญนะไปเต๊อะ เงินเฮามีปะเลอะกิ๋นตานนะเมื่อยัง บ่ากองเฮาต๋าย เฮามองรักนัง พอกิ๋นนะหัวตานมันจะมีภพหน้า มันจะก๋ายเป๋นสะเปาคำนำดวงวิญญาณส่งขึ้นจั๊นฟ้า เจ้า เจม เอาทำบุญเต้านั้น ยกตั๋วอย่างมันหั้น อบต. กับว่าเจ๊พิมพ์ได้ร่วมกั๋น เตื้อเปิ้นไปทำบุญสุนตาน ฮับเป๋นเจ้าภาพแป๋งนี้แป๋งหั้น ฮับเป๋นเจ้าภาพกฐิน สำหรับเจ๊พิมพ์ฮอมไปกึ๊ดสร้าง ฮอมเจ้าภาพหลายอย่าง เป๋นเจ้าภาพโรงทานก็มี อ๋อ แปลว่าแบ่งไว้เป๋นส่วนเป๋นส่วน เจ้า เงินส่วนตี้สองตี้เอาไปฝังดิน สำหรับเจ๊พิมพ์บ่ใจ้ใจ๋มือซื้อกิ๋น ส่วนนี้บอกต๋ามความจริง เอาอุปถัมภ์ก็เอาอุปถัมภ์ เอาบริจาคก้ำจูอุดหนุน ก็เอาไปทำบุญวัดเฮาอย่างนั้น จีบ หั้นละน้อง เปิ้นว่าก๋านทำบุญนะ ใผบ่ได้บังคับงาน ว่างานวัดก็สุดเรื่องแต่ใจ๋ หอมนักหอมน้อยแล้วแต่ยิ่งใจ๋ จะเอาปัจจัยมาร่วมเป๋นเจ้าภาพ ผ่อตั๋วอย่างวัดสันป่าดำ มีกิ๋นมีตานเตื้อบ่ได้ขาด บ้านพันนี้วัดบ่แห้งขาด ละขนาดเจ้างาวาสวัดตั๋วยังบ่มี โอ้ เฮ้ย น้องอาพันนี้ ผ่อบ้านเฮาว่าพ่องเต๊อะ บ้านตั๋วมันเลอะเทอะ มันบ่กลมบ่เกี่ยวความสามัคคีนะ บ่มีเลยเชียว ตึงบ่กลมเกี่ยวกับปี้น้องเจ้าบ้าน ตุ๊เจ้าตี๋ก๋องฮ้องศรัทธาเตะฮง ลุกลิกหัวมน มีก้าโคนขี้คร้าน บ้านสูงเหง้าลำ ยังบ่เอาแบบนี้ บ้านเฮาแบบนี้ งานบ้านแบบนี้ งานวัดแบบนี้ บ้านเมืองแบบนี้ โอ้ จี บ้านแม่ว่าว่าก้อย บ้านพันนี้แบบนี้ จะเอาวัดบ้านเฮา ขอเอาเป๋นตั๋วอย่าง จะไปอวดไปอ้างแถวอำเภอแม่แตง ผ่อเปิ้นผ่อแบบก็ผ่อเปิ้นออกแบบ คณะศรัทธาตึงกลุ่มแม่บ้าน เจ้า ป้อหลวงเปิ้นก็ดี ยอด แม่หลวงเปิ้นก็ดี อบต. เปิ้นก็ดี ป้อบ้านเปิ้นก็ดี แม่บ้านเปิ้นก็ดี บ้านเฮาบ่มีใผขี้คร้าน เปิ้นจ้วยกั๋นกึ๊ด เปิ้นจ้วยกั๋นสร้าง มันบ่ใจ้เหมือนตางบ้านคิง โอ้ ไปเหมือนไง มาคนละอำเภอแล้วเหรอ นี่จะอู้หื้อฟัง อันนึ่งอำเภอจอมตอง อันนึ่งอำเภอดอยเต่า แล้วไปเหมือนกั๋นจะได้ ปอปอ จะไปสอนเลอะเทอะ เปิ้นว่าปอปอเต๊อะ ไปเล่าหน้าจ่าขวัญ มันละบ่เหมือนวัดสันป่าดำ เจ้าจะอู้หื้อฟัง จิตใจ๋บ่ผ่องแผ้ว บ้านอ้ายจันติ๊บบ่มีความสามัคคี บ่เหลือจะไปเผาผี ตี๋กั๋นในป่าจ๋า ป่าแฮ้ว เอ้ย ก็มึงอย่าลง จี ไปตี๋กั๋นในป่าจ๋า ไปตี๋หัวกั๋นในป่าจ๋า ป่าแฮ้ว บ่ใจ้ตี๋บ่เดี่ยว เอามาว่ามันยังเป๋นต๋า ป้อมันนี่กิ๋นเหล้าลุงลัง หามศพมาไปฝังนำหน้าเข้าป่าแฮ้ว ฮะ ขี้เหล้าจักป้อมันนะกับหลัง ป้ออี่ห้าขะนังซ้ำใค่ได้เตียว อ๋อ เลยเปียห่อบกไปจกผีป่าแฮ้ว ไปตึ๊ดเอาเตียว โอ้ย ผีมา ไปมาไปเลย แม่เหย ป้อเจ้าใส่เตียวแรงเหล่อปุ้นเนาะ ป้ออี่พันนี้นี่นะ ปะก้องไผต๋ายแล้วไปเรียบนะลูก อ๋อ ฮัลโหล เตียวเบิดนี้เหมาะเงาลูก ว่าใส่เหมือนเตียวยีนแม็กปุ้น เนาะ ปะก้องวันเสียศพ ดูกำตุ้งสามหางปะจงปะเจง มาขวัญป้อเอามาเล่า มา ปะก้องว่าบ้านอี่พันนี้ปันซ้ำถือนั่นเนาะ ถือคิดในแม่นเนาะ เปิ้นมาขุดหลุมฝัง ป้ออี่พันนี้แน่แล้วเหรอ ตึ๊ดเตียวผี ตึ๊ก เอ๊ะ อย่าไปอันนั้นนะ อุ้ยตะ เอาตี้ตี๋ ตี๋หัวกั๋นในป่าจ๊าป่าเห้วนะ สมัยบัดเดี่ยวบ่ใจ้ตี๋หัวกั๋น สมัยตะก่อนป้อมึงฮ้องลุงลัง เป๋นใด มันจะฟังตังเหนือ ป้อมึงจะฟังตังใต้ เสียสัปเหร่อเขาจังป้อมันเลยห้าวตัดต๋งก๋างกับป้อกูนี่ใจ๋ สมัยป้อเฮาแล้ว แม่ป้อเหรอ สายเลยป้อ มันบ่เหมือนละสมัยเดิมๆ ก่อนๆ ป้อน้องพันนี้ก็กิ๋นเหล้าเหมือนกั๋น บ่าเดี่ยวเปิ้นอยู่ต๋ามศีล บ่าเดี่ยวเปิ้นกิ๋นต๋ามธรรม ป้อพันนี้เปิ้นเลิกเบียร์เลิกเหล้า ก็เพราะอายุ เพราะว่าสังขารของคนเฮามันฮู้แก่ฮู้เฒ่า ได้รับก๋านอบรมจากต้านสาธุเจ้า บ่าเดี่ยวเปิ้นเลิกตึงเหล้าตึงเบียร์ ป้อน้องบ่กิ๋นเหล้าแล้วนะไอ้จันติ๊บ โอ้ย ขอร้องเด้อ บ่ถ้าว่าบ่กิ๋นเหล้าแล้วกิ๋นหยัง กิ๋นเสี้ยงศูนย์ ผีตั๋วเดียวกั๋นครับ กิ๋นจะเข้าบ่ได้แล้วเนาะแม่เนาะ วันว่าเหมือนละสมัยเดิมๆ ก่อนๆ ป้อน้องพันนี้ก็กิ๋นเหล้าเหมือนกั๋น บ่าเดี่ยวเปิ้นอยู่ต๋ามศีล บ่าเดี่ยวเปิ้นกิ๋นต๋ามธรรม อันตี้ตะก่อนแต๊ เจ้าแก้วแลงแก้ว ป้อเจ้าอยู่ต๋ามธรรม ป้อเจ้าอยู่ต๋ามศีล ป้อบ่าห้าต๋ายกิ๋นแตนป้อเจ้าแหมแล้ว ป้ออ้ายบ่ได้กิ๋นธรรมดา กิ๋นเป๋นยุกเป๋นยา เออ แต่ว่าก็ยุกเหียฮ้องหล่อหั้น ป้อมึงก็กิ๋นเหล้า ป้ออ้ายก็กิ๋นเหล้า เรื่องของคนเฮาบ่ต้องเอามาเล่าขวัญ ป้ออี่พันนี้ผมจะอู้หื้อฟัง เป๋นหยัง บ่าเดี่ยวเป๋นหนาน แต่ก่อนเป๋นตุ๊เจ้าเก่า อันเลิศ ป้อมันเป๋นตุ๊เจ้า บ่เข้ากับศรัทธา กิ๋นเหล้ากิ๋นยาเหง้า ใบเหง้าเหง้า ป้ออี่พันนี้บวชเป๋นตุ๊เจ้ายังโก๊กคอพระเจ้าแล้วเอาไปจ๋ำนำ นั่นแหละ กับบ่มีแป๋งใส้ กับบ่ใหญ่แป๋งเอา อี่แม่ไปเจื้อมันเน่อ บ่มีเจ้า จ๋ำนำพระเจ้าไปซื้อเหล้าหักเลือด โอ้ บ่มี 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 บ่มีเน่อ ป้ออี่พันนี้จื้อกาโตะอี่ป้อ ว่าไปเลย อันนั้นมันตุ๊เจ้า อันหนานชิกไม้ให้มันยาก ก็ได้เอาอี่นั้นไปปู๊นสันเขื่อน ไปชมวิวตอน พันนี้ 4 ทุ่ม เฮ้ย เฮ้ย ป้อมึงกึ๊ดลูก เฮ้ย เข้าของหยังก็แป๋งไล่ ป้อมันเป๋นตุ๊ อี่พันนี้กึ๊ดลูก บ่ฮู้ตี้ต่ำตี้สูง เป๋นใด วัดบวกมือเปิ้นเวนตานทำบุญ เปิ้นหันหน้าเข้า ป้อมันหันหน้าออก เป๋นใดเจ้า สาธุโมกาสา ข้าแต่ผู้ข้าตังหลาย ตังญิงตังจายใหญ่น้อย ปากั๋นนั่งเรียบร้อยดักฟัง วันนี้มีงานทำบุญบ้านใหม่ ได้เอาใจ๋ใส่ซึ่งกั๋นและกั๋น โอ้ อะหยังบ่าเดี่ยวเนี่ย ก็ว่าป้อเจ้าแล้วก็ยังมาเป๋นหยัง หยังใหญ่บ่าเดี่ยวเนี่ย ก็ยกตั๋วอย่างหื้อเปิ้นฟัง อ๋อ นี่ว่าป้อเจ้าเป๋นหนาน ป้อพันนีเวนตานนี่แม่ เปิ้นได้มีงานกิ๋นตานครั้งใหญ่ ตึงญิงตึงจายสุมหัวมัวกั๋น อันป้อหนานก็ลุกจัดเจ๊า ลุกมาแล้วขำเหล้าเจ็บหัว ตั๋วหัวข้าก็เริ่มสั่น ตี๋นแข้งขามือก็เริ่มบ่มี ก็ได้หันหน้าเข้าปู๊น หาอันขันแก้วตังสามปู๊น ใช้ขวดกระทิงแดงอย่าป้ออี่พันนีอี้หรอก ตี๋นมือก็สั่น บ่าเดี่ยวก็บ่สั่น เพราะได้กิ๋นเรียบร้อย มันเป๋งกำใส่ป้อเฮานี่ แม่อย่าไปฟังมันเนาะ โอ้ โตป้ออี่พันนีกำนั้นเมาเหล้าบ่ฮู้ละ อันใดวันออกวันตก หน้าพระเจ้าอยู่ตังใดบ่สนละ ป้อมันบิ่นหน้า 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 ป้อมันน่ะบิ่นหน้าออกนอกวิหาร เป๋นครึ่งครั้งนึ่งนำ ป้อมันน่ะจ้างศาลเสียได้บ่จ้างแก้ เจ้า คณะกรรมการก็ลุมตี๋ป้อมัน ป้อมันตกวิหาร โคยลอกแม่ เอ๊ะ ปากบ่ดีอาจ๋ารย์ติ๊บ อุ๊ยหนอ จิ ม เฮ้ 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 ยัง ไปลักมันหยัง มอกเงินบ่าเจ้า เงินป้อข้าเจ้านี่มีปะเลอะเขียมหยัง อี่น้องพันนีข้าเจ้าจะอู้หื้อฟัง เจ้า เจ้ามาเซเว่นเสี้ยงกำ 20 กระสอบ เงินเจ้ามีนักมีหลาย ศูนย์ใบลำไย มีนักไปเปิ้นก็มีนักบอดลงเซเว่น แต่เจ้าเสี้ยงไป 20 กระสอบ ยังเขเปิ้นไปล่อเสาอะ โฮงงัว เอาสตางค์นั่นน่ะ โอ้ คนรวยล่อ 20 กระสอบนั่นน่ะ เจ้า ถ้าแป๋งเสาโฮงงัว เออ แม่นแล้ว เอา คนอย่างรวยแต๊รวยว่า เจ้าเอาเงินอ้อยไก่อ้อยวันไหน 20 ลิตร ฮ้องไก่ ฮ้องไก่มากิ๋นเงิน เจ้าเอาเงินอ่อยไก่ อ่อยวันไหน 20 ลิตร อ่อยติ๊กติ๊ก ตึงบ่กั๋วสิบหาย ก็เพราะว่าเงินป้อข้าเจ้ามีหลาย เจ้าเตียวไปไหนก็ฮ้องว่าลูกนายห้าง เหรียญบาท เหรียญ 10 เหรียญ 5 เหรียญบาท สตางค์ เห รียญ ฮะ สตางค์บาท สตางค์ 5 สตางค์ 10 นี่ก็ว่าอีกอะ มันว่าเนี่ย ไปสตางค์สเติงเนี่ย เหรียญบาท เหรียญ 10 เหรียญ 5 เหรียญบาท สตางค์ สตางค์ เอาสตางค์อ่อยไก่ ว่าสตางค์อี้ โห ก็เจ้าว่าเหรียญเนี่ยมันง่ายดี คนบ่าเดี่ยวบอกว่าเหรียญเนี่ย ก็ยังเจ้าว่าเหรียญบ่ได้ โอ้ ว่าสตางค์นะ ก็ยิ่งอย่างมันว่าเหรียญบ่ได้ โอ้ หาบ่ม่วน บ่ม่วนอย่างไง แม่หาจื้อเหรียญ เออ ลุงเนี่ยเหรียญ สตางค์ บ่ว่าสตางค์ เออ เออ สตางค์บาท สตางค์ 10 เหียหะ เหียหาย จะเอาไปสู่ไฟควาย เสี้ยงวันไหน 9 ล้าน คนอย่างมันเลยแทะเลยว่าแต่ อ๋อ เนี่ย อยู่บ้านเปิ้นฮ้องแม่เลี้ยงพันนีเนอะ เอาเงินส่งมาไฟควาย เสี้ยงวันไหนหลายล้าน แล้วมึงมาซอฮับจ้างหีดังเงี้ยยัง โอ้ย เกิดฮอดวันนั้น เฮาไปแอ่วบ้านมัน แม่มึงยังนุ่งจ๋ำ ป้อมึงนุ่งกระสอบ โอ้ บ่มี บางกองอาจ๋ารย์ตี้พาสดขึ้นนะเฮือนไป อะโล อะโล ป้ออี่ปันต๋ายนี่ก้มก้มมอบมอบ อะละละละ แม่มึงนุ่งจ๋ำ อุ้ยมึงนุ่งกระสอบ ป้อมึงแป๋งหำออกหัวลอกมงมง อ๋อ อุ้ย เจ้าบ่ใส่ผ้าไหมมาซ้ำเนอะ ผ้าไหมก็เอาจ๋ำเก้าวัน คอกูไปปะต๋ายแล้วนี่ ไปใจ้อีหยัง ก็ฮ้องว่าผ้าโทเลอีกอะ คนอย่างบ่ดีไปบ่ดีง่าวค่ำอุ้ยดอกเก่า อีหยังอ่ะ อุ้ยใค่อยากกิ๋นทุเรียน ปะโต้ เอาบะหนุนสุกหื้ออุ้ยมึงกิ๋น เออ อันนั้นกะ มันแปงแล้วไปทุเรียน อีนี่ต้มตุ๋นคนเฒ่า บาปคบหัว ว่าอุ้ยทุเรียนมันเหม็น อุ้ยกิ๋นบะหนุนนี่อีเนาะ แตนกั๋นได้อีลูก แตนได้อีหยัง มันลวกไป มันลวกง่าว เอาบะหนุนดิบแหมกำนะ ปากอุ้ยมีกระยางอะ เอาว่า อุ้ยต๋ายแล้ว อุ้ยเจ้ากิ๋นยา อาจ๋ารย์แป๋งเสียงน้อยเสียงใหญ่นี่ พันนีเหย เงินมีปะเลอะ เออ เมือก็เมือเต๊อะ มาซอตวยกูเยียะหยัง คนมีเงินมาซอสันป่าดำ มาซอบ้านใหม่ บ่ถ้าอู้แหล่งหน้า เป๋นได หาว่าบ้านมันนี่มีทรัพย์มีสิน เออ หาว่าบ้านเจ้านี่มีทรัพย์มีสิน น้ำหม้อตักกิ๋น มันมีกะขี้ตึกฟ้า เอ๊ะ อีแม่ไปฟังกำมันเนอะ เจมส์ งอกงงง น้ำหม้อตักกิ๋นมันมีกะขี้ตึกฟ้า แล้วอ้ายจันติ๊บยังอ้าปากลงกิ๋น ลงกิ๋นอะ อันตี้แต๊มันเป๋นน้ำหม้อส้วยตี๋น อีน้องพันนีข้าเจ้าบ่ใจ้ประมาท บ้านไอ้จันติ๊บไปมีขี้กับบ่ยัง ฝาบ่เป๋นฝา โอ้ ฟากบ่เป๋นฟาก บ้านไอ้จันติ๊บยังมุงหืมกระดาษ พ่อยังส้วมขี้มือซื่อ อันเปิ้นมุงหืมกระดาษนะ ตุ๊เจ้าไปเข้ากำ บ้านไอ้หิมไปเหี่ยวกะ โอ้ กูบริจาคตี้หื้อไปเหี่ยวตี้วัดลูก อ๋อ กี่ไฮ่ โอ้ มัน 28 ลูกอะฮะ 28 ไฮ่ 28 ตารางนิ้ว เอ๊ะ ตี้ตะแมวดิ้นต๋าย หัวล้ำเหลือ โอ้ ก็นักอยู่นะ ก็อย่างอีน้องพันนีจะเป๋นเศรษฐีเงินล้าน บ่เหลือว่าบ้านยังเป๋นบ้านไม้สักดุ ไอ้จันติ๊บนี่คนโคตรบ่ลวก ถ้าอ้ายไปหันแล้วจะเป๋นลมตั้งคืน บ้านไอ้จันติ๊บไปมีขี้หยังจ๊ะ เจ้าไปเอี่ยวหาเหม็นขี้หมาตึกเจอ โอ้ เหม็นหมดอะ กับเปิ้นเป๋นฟาร์มใหญ่ของอำเภอจอมตองลูก โอ้ ลาบ่ลากี่เข้าก็บ่ได้แม่จ๊ะ บ้านของข้าเหม็นขี้หมาอะ ตึงตึงหลังคาแดง ปะลึงอะแป๋งบ้านไว้หื้อหมา ดุ หมาบ้านอ้ายบ่ใจ้ธรรมดา เปิ้นว่าออกอะแลงมา มันเห่าแลนนะเห่าเต่า อะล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 ะ หมาบ้านอ้ายบ่ใจ้มีตั๋วเดียว มีหมาแดง มีหมาเขียว มีหมาโก้งตี๋นเต้า หมาบ้านอ้ายอะเห่าแลนนะเห่าเต่า ตั๋วใดอะเฝ้าเฝ้า ตั๋วใดอะเฒ่าเฒ่าอะ เอาเฝ้างัวเฝ้าควาย หมามีประโยชน์น้อยเนาะ มีกะ หมาพันธุ์อะหยังไอ้ พันธุ์ชิสุ อู้ มันน้อยแล้วไปก็ยังมาเลี้ยงตั๋วใหญ่ๆ พันธุ์หยัง อะเชียดๆ นั่นน่ะ น่ะ มาแล้ว อู้ มาแล้ว มาแล้ว ขอบคุณครับป้อเลี้ยง ขอบคุณจ้า โอ้ย ก็ได้ซอยหนุ่มไปเตาฟัง อันนี้เขาป้อหยังครับ อ๋อ เออ ป้อวิเชียร ป้อวิเชียร อ๋อ ฮู้จักแล้ว ฮู้จักแล้ว ป้อหยังอ๋อ ป้อหยังอ๋อ แต่จะสอกหนูดหน้ามึงเลยก่อน ป้อหยังอ๋อ ป้อหยังอ๋อ ย ตี้หมอแล้วตี้เฮาไปชอดอยพญาเต่าคำ ไปเปิ้นเอาตังค์ไปหื้อ คนนั้นก้า ป้อหยัง ป้อ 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 วะ ป้อหยังอะ ป้อวิเชียร เออ น่ะ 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 เจ้าจ๋ำได้ดีเลยเนี่ย ป้อเนี่ย ป้อตังค์หื้อเฮาเจือ แล้วหามาลืมกำชอแล้วครับ ว่ายายทำหนัก อุ้ย หมา หมา โอ้ หมา หมาน่ะ เอาตึกหมาน่ะ โอ๊ย หมา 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 แล้วหมา หมา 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 แล้วเรียกจ่องโยน หมา หมา อะหยังเนี่ย หมา ไอ้จะทิม โอ้ อย่างแล้วน่ะ ต้องฉุนจะสนะ อี่ป้อวิเชียรเอามาหื้อ ปู๊ดเกิ่งปู๊ดก๋างไปอะล่ะ โอ้ หาลืมกำชอบ่ได้เลย หมา หมา